สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาจะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา เห็นอยู่นี่ประวัติของสองเซียนดังเด้อค่ะพี่น้อง อ.ปอยเปต อ.ปอยเปตค่ะ วิ่งรูดเด็ด 4 เข้าไป 45 ตรงๆ เต็มๆ ล่าง ตัวเน้นตัวเจาะให้หางเดียวเนาะพี่น้อง 54 645 ประวัติของสองเซียนดังค่ะ ที่เห็นอยู่นี่ มีสามเซียนพุ้นเด้อพี่น้อง คลิปนี้สามเซียน อ.ปอยเปต เลขล็อกหนองบัวเนาะ ล็อกหนองบัว แล้วก็จะมีแนวทางพ่อเก่งเพิ่นก็เข้าไปอยู่ค่ะ เจ๊ตาตั้งกล้องได้แค่สองเซียนพี่น้อง บ่เหมิดกัน สามเซียนดังค่ะ เข้ามาเหมิด แนวทางของเพิ่น ไผจะตามของผู้ใด รอเตรียมรับชมรับฟังไปนำกัน มาเบิ่งประวัติจักหน่อยก่อนเนาะพี่น้อง เบิ่งประวัติใส่กันก่อนนี่ สองเซียนดัง เบิ่งซะก่อนจักหน่อย เลขล็อกหนองบัวค่ะ เข้าไปวิ่งรูด 54 ทอกัน 46 บน ตัวเน้นตัวเจาะ เข้าสามตัวตดค่ะ เอ้ย สามตัวตรง สามตัวตรง 546 สามตัวตรงของเลขล็อกหนองบัว 546 เนาะพี่น้อง ไผจะตามต่อ ไผชอบ สองเซียนดัง สามเซียนดังค่ะ คลิปนี้เนาะ เอามาไปเบิ่งของ อ.ปอยเปตก่อน อ.ปอยเปตเนาะค่ะ แนวทางใหม่ของเพิ่น เตรียมแคปหน้าจอเด้อพี่น้อง เอฟซีของ อ.ปอยเปตมาแล้วค่ะ แนวทางใหม่ของเพิ่น มาเบิ่งว่าเพิ่นให้มาแบบใด เป็นตาฮักตาฮักตัวเลข อันแนวทางของ อ.ปอยเปต เพิ่นให้มาแต่ละงวด เบิ่งเพิ่นให้มา 4 เบิ่งเนี่ย 4 ตัวเดียว 45 ตัวเดียวเนาะพี่น้อง บ่ให้ว่าเป็นตาฮักจั่งใด เป็นจั่งใด อ.ปอยเปตเจ้า เข้าสองงวดติดเด้อค่ะ วันที่ 10 8 นี่ 78 87 เนาะ เพิ่นวงกลมให้สองงวดติดแล้วค่ะ เอฟซี อ.ปอยเปต อ้าว ได้หัวเราะวันละนิดจิตแจ่มใส เว้าม่วนๆ หยอกๆ ไปจักหน่อยล่ะพี่น้อง คลายเครียดจักหน่อยเนาะ เป็นตาฮักแนวทางเลขของเพิ่น เอฟซีว่าคือเจ๊ตาบ่ เอาวิ่งรูดดิเบิ่งแหน่ นี่ ที่ผ่านมาเนาะพี่น้อง สองงวดติดค่ะ สองงวดติด อ.ปอยเปต กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ เด้อค่ะ อันที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ งวดนี้ฮั่งน้อย ได้มาน้อยๆ แข็งๆ พี่น้อง มาตามต่อ วิ่งรูดค่ะ 4 ตัวเดียวค่ะ สองตัวนี่สามหางค่ะ 41 42 12 ค่ะ ตัวเดียวเด้อพี่น้อง ลุ้นกันวันที่ 15 วันจันทร์ที่จะถึงนี้เนาะค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่งเนาะค่ะพี่น้อง ลงให้ก่อนมื้อหนึ่ง สองตัวเพิ่นเน้นสองหางค่ะ 41 กับ 42 อ.ปอยเปตนะ เป็นจั่งใด เอฟซี อ.ปอยเปต ไผได้ไผตามไผหมานก็ดีใจนำเนาะ ก็จะมีผู้ได้อยู่ว่าเนาะค่ะ ดีใจด้วย แนวทางของเพิ่นก็น้อยๆ ดีใจด้วยเนาะค่ะ ไผได้ตามเพิ่น อ.ปอยเปต เจ๊ตาก็กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ ลาวออกปุ๊บเพิ่นก็มาให้ปั๊บเลยเด้ กราบขอบคุณหลายๆ ค่ะ อ.ปอยเปต แคปหน้าจอค่ะ เอฟซีของ อ.ปอยเปต แคปหน้าจอ น้อยๆ เน้นๆ เจาะๆ เนาะ แนวทางเป็นตาฮักนี่ ตัวเดียว ต่อไปเป็นของใคร สามเซียนนี่เข้าหมดล่ะพี่น้อง ที่เจ๊ตาไล่ชื่อ อ่านชื่อไป สามเซียนดัง อ.ปอยเปต เลขล็อกหนองบัว แล้วก็แนวทางพ่อเก่ง สามเซียนดังนี่ เตรี รียมแคปหน้าจอ ชอบของผู้ใด รอชมรอฟังวันที่ 15 นี่ไปนำกัน เอาแคปหน้าจอ ปล่อยปิดแล้วไปต่อค่ะ ไปต่อ บ่รอช้าเนาะ เลขล็อกหนองบัวที่เพิ่นเข้าไปทั้งสามตัวตรงเนาะค่ะพี่น้อง เตรียมแคปหน้าจอ ไผจะไปต่อกับเพิ่น วันที่ 15 นี่เนาะ เพิ่นเข้าไป 54 สองตัวรูดก็เข้า 46 46 ค่ะ 46 ตรงๆ บ่ได้กลับ 546 ค่ะ สามตัว สามตัวตรงๆ ของเลขล็อกหนองบัวเนาะค่ะ เจ๊ตาให้เบิ่งสองงวด งวดวันที่ 10 หลุด วิ่งรูดก็ยังบ่เข้าจักตัวเนาะพี่น้อง หลุดแล้วหลุดเลยค่ะ ชัดเจนเนาะพี่น้องเนาะ ชัดเจนสำหรับประวัติที่ให้เบิ่งสองงวดเนาะค่ะ เข้า หลุดก็คือหลุด เข้าก็คือเข้าเนาะพี่น้อง เอาความชัดเจน เอาความมั่นใจให้เอฟซีรับชมรับฟัง ว่าจะตัดสินใจตามบ่ตามเนาะค่ะ เลขล็อกหนองบัวค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 7 กับ 1 ค่ะ สองตัวสี่หาง 71 70 19 18 ค่ะ เบิ้ล 77 11 สองตัวค่ะ เอ้ย สามตัวสองหาง สามตัวสองหางค่ะ 719 170 วิ่งรูดค่ะ เพิ่นให้ 7 กับ 1 มา เด่นเท่ากันค่ะ วงกลมทอกัน วงมาให้เรียบร้อยทอกันเด้อค่ะ บ่มีรอง 70 กับ 19 ค่ะ สองตัวเน้นสองหาง สามตัวเน้นหางเดียวค่ะ หางเดียว 719 แคปหน้าจอค่ะ เอฟซีของล็อกหนองบัวเนาะ ชอบก็จัดค่ะ ขัดก็ผ่านไปเนาะ กราบขอบบุญขอบคุณเลขล็อกหนองบัวหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาอยู่ตลอดมาเนาะค่ะ บ่ว่าจะเข้าจะหลุด เพิ่นก็ให้มาอยู่ตลอด กราบขอบพระคุณหลายๆ ค่ะ เอามาไปต่อค่ะ ไปต่อเป็นของใคร แนวทางพ่อเก่งค่ะ แนวทางพ่อเก่ง 546 45 เพิ่นเข้าไป 54 เนาะค่ะ เข้าไปตัวกลับ วิ่งรูดก็เข้าไปตัวเดียว 5 บน 5 ล่างเนาะค่ะ 54 ตัวกลับค่ะ ลาวออก 45 เนาะ แนวทางพ่อเก่งเข้า 54 ค่ะ ถ้ามีเอฟซีกลับก็ได้ละ มีไผตามเพิ่นบ่ แนวทางพ่อเก่ง เจ๊ตาให้เบิ่งสองงวดค่ะ เข้าไปแต่ตัววิ่งรูดวันที่ 10 ที่ผ่านมาเนาะค่ะพี่น้อง ประวัติของแนวทางพ่อเก่ง แนวทางพ่อเก่งวันที่ 15 ไผจะตามต่อก็เตรียมแคปหน้าจอค่ะ แคปหน้าจอไว้ไปลุ้นกัน แนวทางพ่อเก่งเนาะ ลาวพัฒนาค่ะ 2 ทุ่มครึ่งวันจันทร์เนาะค่ะพี่น้อง เจ๊ตาลงให้ก่อน 1 วันเนาะ แนวทางพ่อเก่งค่ะ วิ่งรูด วิ่งรูดเพิ่นให้มา 6 กับ 3 ค่ะ 6 กับ 3 63 64 39 38 เบิ้ลค่ะ 66 33 สามตัวค่ะ 639 638 363 วิ่งรูดเด่นทอกันเด้อค่ะ แนวทางพ่อเก่ง 6 กับ 3 สามตัวนี้เน้นหางเดียวค่ะ 39 39 สามตัวค่ะ เน้นหางเดียว 639 เอา เตรียมแคปหน้าจอค่ะพี่น้อง ไผจะไปต่อกับแนวทางพ่อเก่งเนาะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตามาตลอดเนาะค่ะ กราบขอบพระคุณหลายๆ เอา เอฟซีแคปหน้าจอ ไผจะไปต่อแนวทางพ่อเก่ง ลาวพัฒนาวันที่ 15 เนาะค่ะ 2 ทุ่มครึ่งลาวออก ไปต่อกันใหม่ ลุ้นกันต่อเนาะค่ะ ถ้าชอบแนวทางเดียวกันก็แคปหน้าจอไว้ค่ะพี่น้อง เอา แคปหน้าจอไว้พิจารณา ถ้าชอบเนาะ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาค่ะ มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ